మా తండ్రి బహుదొడ్డ జ్ఞాని వీరరాఘవ స్వామి పేరు. తల్లేమో మహాసాధ్వీమణి బాలా త్రిపుర సుందరమ్మ. ఇవి గద స్వామి నీలీలలు శివలీలలు. ఆకలి గొను వారినైనా ఆదరింతుడెప్పుడును. అన్యోన్యం దాంపత్యం ఆదర్శం అమ్మా నాన్నలెప్పుడు. ఇవి ఏ గద స్వామి నీ లీలలు శివలీలలు. అమ్మిచ్చిన జన్మలైన అవి చెబితే నాలుగవును. 9 మాసాలు మోసి తొలి జన్మ ఇచ్చింది. ఇవి ఏ గద స్వామి నీ లీలలు శివలీలలు. పొట్ట మీద చొక్కా కాలి బావుమని ఏడ్వగానే తన చేతల మంట నలిపి మంటలు ఆర్పింది అమ్మ. ఇవి ఏ గద స్వామి నీ లీలలు శివలీలలు. సంధ్య వేళప్పుడు నేను ఆడుకొనుచు వీధికేగా ఎద్దులేమో పరుగులిడగా అమ్మ వచ్చి ఎత్తుకొనెను. ఇవి ఏ గద స్వామి నీ లీలలు శివలీలలు. బావిలోన పోవు నాకు తన ప్రాణము లెక్క గొనక కుతికలోతు నీళ్లలోన బయటకు లాగింది అమ్మ. ఇవి ఏ గద స్వామి నీ లీలలు శివలీలలు. 4 జన్మములనిచ్చిన మా అమ్మ పేరు సుందరమ్మ. ఇవి చూచిన అమ్మయైన ఎంత మనసు నొచ్చుకుందో. ఇవి ఏ గద స్వామి నీ లీలలు శివలీలలు. కూడుబెట్టి గుడ్డలేసి రాసుకోను పలకనిచ్చి అయ్య భుజము పైన ఎక్కి నేను బడికి పోతుంటే. ఇవి ఏ గద స్వామి నీ లీలలు శివలీలలు. బడికి పోయి నేనైనా బల్ల మీద నిదురబోతి చదువు కూడా అట్లాగే సాగెను జీవితమంతా. ఇవి ఏ గద స్వామి నీ లీలలు శివలీలలు. అమ్మా నాన్న ఆశీస్సులతో తింటున్నా కవళమైన లేకుంటే ఏమున్నది ఏమున్నది నీవే దిక్కు గదా. ఇవి ఏ గద స్వామి నీ లీలలు శివలీలలు. దిక్కులేని వారికేమో నీదే దిక్కై ఉంటవు. దిక్కులేని వారికేమో నీవే దిక్కై ఉంటవు. ఎల్లవేళలప్పుడు నీవు కాచుకొని చూస్తుంటవు. ఇవి ఏ గద స్వామి నీ లీలలు శివలీలలు. అండపిండ బ్రహ్మాండము అంతా నీ ఉన్నప్పుడు పాపము పుణ్యాలతోటి మాకేటిది సంబంధము. ఇవి ఏ గద స్వామి నీ లీలలు శివలీలలు. తిండి పెడితే తింటాము లేకుంటే ఆకలితో ఉంటాము. నీ నామము పలుకుతూనే నిశ్చలంగా ఉంటాము. ఇవి ఏ గద స్వామి నీ లీలలు శివలీలలు. పిపీలి కాది బ్రహ్మ పర్యంత్రం అంతా నీ అధీనమందు పోషణంత నీవే ఎనుచు ఘోషిస్తున్నాయి వేదాలు. ఇవి ఏ గద స్వామి నీ లీలలు శివలీలలు. ఇంత పెద్ద కుటుంబానికి ఆహారము నీవిస్తవు. ఎక్కడ తెచ్చిస్తావేమో ఎక్కడ తెచ్చిస్తావేమో పగడనైన నా తరమా. ఇవి ఏ గద స్వామి నీ లీలలు శివలీలలు. ఇంద్రుడు చంద్రుడే కాదు దేవతలంతా నిల్చుని నీదు దర్శనంబు కొరకు నీ మహిమను చెప్పగలమా.
ఇవి ఏ గద స్వామి నీ లీలలు శివలీలలు. యక్షకిన్నర కిం పురుషులు వేచి ఉంటూరెప్పుడెప్పుడు, ఋషులు మునులు తపోధనులు ముక్కుపట్టి కూర్చుంటారు. ఇవి ఏ గద స్వామి నీ లీలలు శివలీలలు. నీరు నిప్పు గాలి భూమి, నీరు నిప్పు గాలి భూమి ఆకాశమంతా నీది. చెట్టు గుట్ట పుట్టలన్నీ అన్నీ నీ అధీనమే. ఇవి ఏ గద స్వామి నీ లీలలు శివలీలలు. శంభో శంకరనగా చెంత చేరి నిలుచుంటవు, నీ పద భక్తులకు నీవు కోరిన కోర్కెలనిస్తావు. ఇవి ఏ గద స్వామి నీ లీలలు శివలీలలు. బాలుడు మార్కండేయుడు నిన్బిగియబట్టి శివాయనగా యముని పీచమడచి నీవు బాలిని రక్షించితివి ఔరా. ఇవి ఏ గద స్వామి నీ లీలలు శివలీలలు. తెల్కపల్లి వెంకట సుబ్బయ్యకు వంశలి లేదని వగచుచుండ, నగరాట్పుర మల్లికేశ్వర అనుమకుటము నీవిచ్చినావు. ఇవి ఏ గద స్వామి నీ లీలలు శివలీలకలు. శతకము రేసేటప్పుడు శతకము రాసేటప్పుడు శివునిలోన చేరుదునని అనుకున్నాడేమో ఆ బాపడు శివాయనగా నీలో చేర్చావే. ఇవి ఏ గద స్వామి నీ లీలలు శివలీలలు. నమ్మక చమకాలు చెప్పగా నవ్వుతూ ఉంటావు నీవు, పంచసూక్తాలు చెబుతుంటే పరమశమై వింటావు. ఇవి ఏ గద స్వామి నీ లీలలు శివలీలలు. గంగతోటి అభిషేకము నీకెంతో ప్రీతి అనుచు నే చేసితివో శంకర తప్పులున్న మన్నింపుము. ఇవి ఏ గద స్వామి నీ లీలలు శివలీలలు. గంగా చంద్రుడు తలపై కలిసుంటారెప్పుడూను, అంత చల్లగుంటే గాని నీవేమో చల్లబడవు. ఇవి ఏ గద స్వామి నీ లీలలు శివలీలలు. నీ లీలలు శివలీలు రెండో పార్ట్ అయిపోయింది. మూడో భాగంలో మళ్ళీ కలుసుకుందాం. స్వస్తి.